可惜。啊，小弟會使講萬之分的歡喜，今日通看著按呢濟人，閣會使講今日頭一擺佛教社的歷史講經佇這个Shrine Hall，逐逐過是這个講經場，做小弟本明白，人本按呢濟，尪公神明，你人看無著，蹛佇這 Shrine Hall 本是真正濟。所以，小弟講的經，攏總對佛的喙講出來，特別毋是用巴利話，小弟講的話是白平常雜菜話，是咱的爸爸的話，所以福建毋食福建，了這是人講爸爸話，按呢小弟毋捌讀過唐人冊，這小弟若是有講淡薄較錯囉，請各位原諒。請逐個人講，毋通講小弟小弟，講了美人，我講那是講按呢話美人啦，啥物啦，小弟講話本就言語了，袂關係按呢拗了，毋使驚咱，所以若是講較錯囉，你人請各位原諒。頭一項小弟欲講，咱欲明白啊！逐逐人真正變真正濟人，有的人愛講這句話，講欸，像啥物教本像，佛教本像，耶穌教本像，伊斯蘭教本像，無要緊，逐逐的教教咱毋通做這惡做好。特別佇這邊啊，實在無相，真正濟，真正闊，這个 differences 無相。特別小弟無愛特別講啊，無這攏總的這个分開，這个分別，這个講啊，別个教佮佛教。特別小弟講一个 point 一項爾爾，攏總佮了的教教咱做好事，這條是有影。特別佛教真正無相佮別个教，較頂你人聽看，逐逐个教相信講，咱人若是死了，誠少就欲去出世去佗落。回教、耶穌教佮別个教，伊人相信三元爾。你若是會曉做好，你去天頂快樂；你若是袂曉做好，做惡，你受苦落地獄。也你若是半半好半無好，然這物件，mediocre 中途中途，如果出世做人，就等於無定著。這个出世做人是印度教才有，耶穌教佮回教伊無，死了是天頂佮地獄。特別印度教佮這別个教，伊有講，你若是過死，閣若是過來出世，本有。咱咱欲明白，Buddha 啊，伊4月15成道的時，頭一個，好這个4月15，好一日這个成佛的時，頭一個時，頭一個是啥物啊？6點起到暗10點，伊的這个神經攏總開了，人講個天花開了，伊的芳猶未到了100%熟，開開了了，看著清白，頭一項伊看著啥物？伊家己本身前世是啥物？早一世啥物？早一世啥物？一世一世一世，伊看著幾百年世，看著一世一世一世。In other words，伊就講，伊看著伊 previous life，and 第二個是10點起到2點，這這這啥天花，直直開直直大了，真正八十了。伊看著，哎呀，眾生啊！隨死出世，死出世，隨死隨出世，隨死隨隨出世，and then 伊看著，毋是講伊看著地獄一項啊，伊看著百幾兩百幾个地獄，看著明明出入出入出入，12月 supermarket 攏無按呢鬧熱，就這有的直接浪欲入啊，了有的牽出攏有。人一看著，哎喲，有的佇地獄出來，閣七出四做禽獸，禽獸了閣完了閣死，閣落地獄，看著個了，哎呀，佇死的苦的所在，去甲來，去甲來，看無路，袂曉行去，閣來做人，都陣看無路。然後第二個一看著，叫 karmic effect，人。種人的因果，按怎人按怎樣人就來去死，了閣來出世，出世這條路，有的去天頂，有的地獄，有的落這个做禽獸，有的做阿修羅，有的做餓鬼。伊看著，not only 看著，伊看著人的因果，啥物事今日這个人落地獄，啥物事這个人今日出世做餓鬼，啊，伊閣看著啥物事這个人今日來出死了，閣原來出世做人。And then 伊出世做人，經過伊有鐳牽來來出世敲，伊看著攏總牽來牽去，毋是講一个尪公蹛佇天頂看著了，啊，落這個人真正𠢕拜我，啊，予伊做人做對。啊，這个人啊，袂曉拜我，逐過無相信我，我殺伊落地獄。譬如話，若是有影一个尪公啊，伊蹛佇頂面去看人袂曉做好，四三工罵爸母。了，今日這个尪公講哈，你按呢𠢕罵你爸母，今日我予你落地獄。這个尪公來有影殺一个人落地獄，這个尪公本做因果毋對。啥物事？一个人就入落因果，入落地獄，伊的苦袂曉講。聽看，尾來我煞落一言一言，我講予人聽，地獄一言一言一言，餓鬼一言一言，人按怎出世佇佗落佗落，這个就是咱若是會逐逐禮拜來聽聽聽看，老人予人聽看，有當時接了轉去開予老人聽，伊人有的老人因為身體無用，袂堪來聽經，你人聽予人聽，這个你傳這个經就是啥講？你本身本是啥講？去傳經，後過你出世真正聰明。所以小弟莫閒時間講佇這个按呢物件。所以，睇下咱欲知你看，第三間佛看著啥物？伊看著人按怎就生了閣就死，生出世就老就病了就死。死了隨死，閣隨出世，出世了閣就來老病死，了閣死閣出世，哎呀，按怎呢？北有一个，咱叫 samsara，六道輪迴，死了閣出世，死了閣出世，死了閣出世，毋是咱的 suka。一个人講：哎喲，我莫出世啦，死了我莫出世。Bukan lu punya suka，因為因果 punya suka。因果的咧，啊你啥物事？因果是一个力來，energy 來一个力。你若是有因果力，你才叫做出世。假如今日會曉行對，甲三擺無因果力，無 energy 了，像 exhaust gas 規桶無了，你開啦，你點啦，十壓的火氣你點本袂到，因為無無力了，無 gas 了，所以這个咱佛教憑甲別个教，佇這邊第要緊，逐逐个教講做好做好去天頂，go to paradise，go to paradise。佛講做好做好，啥物事就做好，莫來去出世苦的所在。出世苦的所在，苦甲無通，袂曉袂曉講。咱做人苦是苦，按怎苦本一般時會笑，笑甲家己滾，按怎無鐳本攏有當時。若是囝佇有孝的時，囝阿爸轉甲阿爸底，好啊，你看啦，伊無鐳是無鐳，伊講我真正清，我趁著按呢囝真正好。做物件你看，這攏總甲了啊，講咱欲明白。佇這邊咱欲想看，若是咱若是欸，將愛愛明白講，死才叫做出世，因為咱有這个因果力。Buddhism 佛教是，咱就欲做好，因為啥物事？莫頭一項莫落來出世佇苦的所在。第二項做好是啥物？我若是有因果力，我欲出世達達過快樂的所在。啊，這个本是一个真正好，特別本有一个歹，一个毋無危險。啥物事危險？真正濟人就出世佇天頂，伊袂記了。像別逐過我逐過講這煩惱話，較早是個六百幾日，就出世佇天頂了的是，我的仙女，我的這个厝，哇，懸金懸不連，我的這个我的彼个，我欲去佗落，你講臭我，我辦你，我做你，我罰你艱苦，出世做尪公，攏總甲了逐逐項快樂，and then 照佇快樂的點聲，心變垃圾。你毋是你看，毋使講天頂啊，咱佇咱的目前真正濟人，猶未好額的時，天公喂，我若是一日會過一日，我感謝天公啦。我頭若破柴破甲半死，少年破甲我頭若五十幾歲，老都欲來了。still 我無存半鐳，我真正艱苦。這个物件，伊按呢佇討我講啊，我若是會過日，毋使欠人交業。到若是講啊，伊的囝出頭一个有予伊鐳，伊閣家己閣破柴，伊較好命淡薄爾。天公喂，艱苦確實無了啦。特別啊，我住這間阿達厝呢，你嘛就鬥跤手啊，予我聽趁著淡薄錢財買一間厝，逐逐人有厝。這厝有了，你也共伊大點點啊。哦，厝了，我聽講話，厝是厝啦，特別我若是老了，我無工通做啊，無一个死鐳點點來啊。然後你看有的做政府工，伊有pension，逐逐月日趁領。特別我呢，你知知破柴人，你嘛是予我淡薄錢財個，別social welfare 大攏，莫予我頭票，予我二票分好啦啊，當大攏啊。就是這个趁二票抑是頭票，毋是講天公予伊，因為伊前世有做淡薄好，伊來，就來到了你阿個一大點點啊，別項閣欲討啊，他若伊他若有鐳了，交業了，他若人講，欸，Mr. 陳啊，陳先生啊啊啊，你我人這个政治啊，我人欲啥物啊，你逐攏來參加有無？參加了啊，鬥跤手好啊，別日啊，我人會會使講咩？你參 PJK 啊、AMM 啊，抑是拿督啊，出較濟鐳，我人予你拿督啊，啊好，我來出了。到這拿督有了，你也共伊大點點啊，其他你一半時有的人叫欸，Mr. 陳，嘿，啥物 Mr. 陳？你毋知我是拿督了，叫我拿督陳，啥物事講按呢話？我去了。舊時無鐳的時無我，小本論行路本頭刺刺，食本是無誠少一目鏡的豆肉，食三四日，他若無咯，看著咧三份若是四五項，敢若是菜無肉，這个物件你欲叫我食物件，我無按呢忙啥，我欲無肉無食。這个別日人聽看，這个我一項一項去，尾來人食人。這个較慢，我才講亂聽就個。所以佇這邊，佛講好𠢕做好做好去天頂，拜佛的人真正濟，逐過你看做好做好，我是別日出世天頂，特別細字，到佇天頂啊，是一個鳥鼠肚啊，入去了無出來啊，就入去了啊，就關了，或者是聖地去。大業去，五見去，因為這个物件去，Buddha 講，這个就是講心的垃圾。Kilesa 巴利話，這 kilesa 若是起落去，天頂蹛袂牢了，欲拍來做人了。蹛佇天頂無路咬咯，毋通講咱這邊人世間路咬咯，世間較較慘，這邊咬咯無要緊，相拍相纏。這天頂相拍相纏較少，特別咬路真正濟。啊，咱攏總的咬路對佇佗落來，攏 Buddha 講對一項爾，貪。你看一個仙女，一個舊時蹛佇世間，這個仙女啊，這個人蹛佇世間的時是實在是一句來，咱的佛的果孫來，佛的果孫是啥？果表還是異表？我毋敢講。特別伊在伊講，照佛經內面講是果孫來。伊這伊伊果出世啊出家，甲了出家，伊媽本出家，賰伊一人無無出家，因為蝦米事？伊少年，漸漸往望看，有人來討親我，我欲對啦，我欲交緣，貪真正濟佇遐邊，了無要緊，伊有一日啊，伊個成四個羅漢了後，去到咧所在，逐逐人出來來指責伊個，所以這個伊個看，按怎我小妹無出來，所以問人看，按怎我小妹無出來，哦咧小妹講伊毋敢出來，因為伊面起真正粗一彎一彎，一類一類，像個泰國呢。你講叫伊出來，講我欲共伊講話。因為蝦米事？伊個看著因果蝦米事？今日伊面按呢粗魯，就是。了尾來出來時，這個講你知無？蝦米事你面按呢樣？Then 伊個講來聽，有一時你做王鳥，and then 你王另外較好過別个查查某定水人，另外較媠閣較少年，了你娶紅去。你敢敢下物件下落去，這個查某抹了規面規身軀起啥啊？人講七隻樓，了這七隻樓就起落去了啊！王看著了，媠的人本變無媠，所以你是一個啥物啊？你表現出來是一個叫做行動，你 action 真正無好的 action，這原因是對佇佗落對娶紅去貪嗔痴。這三毒就有啊！伊做按呢，害咧查某尾來無蹛王宮，害人艱苦。了今日你因果好，你來出世做佛的果孫。特別你看你面按呢樣，你面，了你貪啊閣想莫做好。問我你有鐳無？講我鐳無，我有金器。阿媽走的時金器予我，啊，舉咧金器來賣。舊時的鐳十千箍是真正大鐳，一間德國厝捌了千幾箍。哦，十千箍起暗，這邊佇起暗暗直直起，面直直點直直點。了尾來這查某死了後，出世天頂，蹛佇天頂出世對對蹛佇結界，三个尪公的結界。這個蹛佇天頂出世，別日老人做好來出世，老人討講出世好好啊，毋通出世佇結界啊，那是。這出世佇結界暗暗的時。這個三个尪公討，欸，這個是我我所在，彼個尪公講，這個我我的，這個我我的，就爭三人咬路，大咬路，毋是小咬路。所以你看天頂本有貪欲火，本有娶紅，本有咬路，毋知有相拍無？特別佛經我無讀著講有相拍無。世間按呢欲火，按呢管道，按呢這個。娶紅人捌刣死人，所以這個物件咱欲看，咱欲做蝦米物件欲知。所以出世天頂，若是有這個心的垃圾，有這貪嗔痴，這貪三毒無彼覺，閣就出世。and 咱若是講有這個尪公，有這個三毒閣有佇，伊閣就拍落來做人，來來做人，來出世做人的點聲，拄拄好毋著點聲，按怎樣叫做毋著點聲？佛教的點聲，人無佛經通聽了，無佛經通聽了啊，是邪見真正濟，無相信的真正濟，無相信因果，人講你就按呢做，按呢做，and then 亂做，人直直失敗，地獄直直滿，直直滿大滿大，天頂直直人。所以佛教講，𠢕的人毋通講我漸漸愛出世天頂，愛出世啥物？死了我嘛來出世，無出世，無老，無病，無死。若是無老無病無死，無煩惱無結心，無性地無戇笑，無來冤仇嘅人，這個就是講跳出苦海。所以，逐逐的教講來講去是啥物啊？Aim to go to heaven, aim to go to paradise。咱的目的是欲去出世天頂，咱的目的是欲去出世快樂的所在。有快樂才就有苦，無快樂無苦。有水才就有濕事，有好嘢才就有喪。咱孔子講就講啊，抑是道教就講，有陰才就有陽，有陽才就有陰。三擺尾來無陰無陽，無苦了。這個無陰無陽是蝦米？是涅槃。所以𠢕的人目的欲做好啥物？欲跳出苦海。我這個死落去了，我無出世，就無出世了啊！我入涅槃了。我入涅槃是永遠的快樂。袂講過了後，我閣就來出世啊！再來出世來大苦了。逐逐人出世，哭三三支聲頭先，無一個人出世來愛笑頭先。因為蝦米事？佛講出世來是大苦。所以愛明白，這邊我講淡薄這個幾粒呢。第二項我欲講，今日起我講的真，較了是對這個這筆大家，這筆大家就是啥叫佛所講的話，是講我翻譯做這個福建話咱出來，and 佛的話毋捌錯。你看別个教，評佮別个教，佮咱的佛教，咱來評一項教就好，這個教叫做耶穌教。伊的 Holy Bible 啊，你開頭一頁，伊按怎講？頭一段來講，In the beginning God made man。頭起先起先初頭先頭先，啊咩叫做 God？啊天講做人頭先做，伊毋知按怎做，提一個啥物按怎做，了伊分落去了活了。In the beginning God made man。特別咱的佛教開咧冊，咱嘛捌到你讀嘛，頭一段講啥物？Everything is mind. By mind is all made. If the mind is pure, everything is pure. If the mind is filthy, everything is dirty. 我接來講，攏總是心，心若是垃圾，攏總垃圾；心若是清氣，攏總清氣。清查天佮地，因為蝦米事？攏總是 energy，心的 energy 嘅啦。所以 Buddha 的話無相，評佮別个教無相。咱的教是愛跳出苦海，毋通來生死生死。落來小弟欲講，一生到了後，第三件事看著這個佛法，人按怎就走來走去走無路，然後就蹛佇園口就翻來翻去，叫做十字的因緣。這個十字的因緣，別日我才特別講，人聽了看無路。Buddha 講，攏總佮了是蝦米啊？攏總佮了是心。這人這來出世呢，伊有一個心，伊個心目睭看著，感覺起了。若是媠的，講啊媠，我愛；若是無媠，吹我莫媠，也走啊，我莫看。六根觸著感覺起，感覺就起貪起，貪就會起因果力起了。我袂，我袂，我袂，我欲拚，拚到我欲趁彼个物件，拚了，你話共伊趁彼个物件了，伊發啥子？伊無滿足心，我閣袂別項了。你毋是你看有的囡仔好好賣彼个物件，你寄予伊了，還慢了過伊閣好賣別項物件，你予伊別項，但但這個時候伊賣物件，賣這個賣彼個，賣這個賣彼個。所以這个佛第三個看著這个，伊叫佛法 Dhamma，逐逐人蹛佇這个十二因緣，碰來碰去，看無著路，看無著路，袂曉跳出苦海。做佛觀如講來出世是苦，他若汝人聽好看，你知無？汝人毋通受氣，我若是赤白講，這句話毋是我講，是佛講。知無？人，咱舊時來生死生死，偌久知無？無人知。Buddha 講：inconceivable is the beginning, and inconceivable will be the end。你揣講初初我佇佗落來，揣袂著了。因為啥物事？咱生死生死生死，幾百 million 劫大劫，這个大劫偌久，這个大劫佛講，一粒肉櫥七支手的長，七支手的寬，七支手的懸，100年一斗，一个仙女舉一个丟布來揉咧肉櫥，揉到咧肉櫥直直薄，直直薄，揉到這七支手的肉櫥了，這个大劫較久過這个淡薄。過一斗伊講經佇別个所在，伊講你知這个大劫偌久，這个大劫是一个桶，七支手的長，七支手的寬，七支手的懸，內面裝麻子，你來知麻啊？食麻的麻子，100年一斗，一粒麻子舉走，舉甲這个七支手的麻子一桶了，馬律是一个大劫。第三項，伊閣講這條經佇別个所在，你知偌久一个大劫？一个人毋通講別個了人，一个個人個人爾，individual，伊生老病痛了死，伊死的上久來抾起來，抬去規頓，來拼拼甲印度大山。伊講這頓的骨頭較大過這个印度大山。實在拼起來講啊，相甲咱的這个平能丘拼比拼甲一个在遐頓，一个人的呢，所以你看，這个大劫按呢久，and then 你佮我來出世幾个大劫，你知無？Buddha 講的話，偌濟大劫，全世界的土沙，一粒沙一粒大劫，and 咱來出世，你看，你一捧沙佇手底爾爾，你看幾幾千大劫了，毋使講全諸府的大劫的沙，但咱這个大劫。真正濟佛來，若濟佛來了，佛經的再來講，as many Buddhas have come，毋是 Buddha，Samma Sambuddha has come，as many as there are sands in the river Ganges，Ganges river 唐人話叫啥物？我無啥物白白，叫啥物？恒河江，恒河江的沙，一粒沙是一个佛，一粒沙一个佛，你算看就濟佛來了。哎，咱看無路個，佇亂做個，所以今日你看，咱真條苦海，真正真正久。伊講啊，今日你來看，世間你來越頭看，一隻蛇，一隻蠓，還是一個蟲，還是雜菌，想起來啊，這個雜菌啊，這個蟲啊，這個蠓啊，伊無講雜菌蟲蠓，伊講 impossible to see a being，無被揣著一個眾生。這遐久，毋是咱的親情五月，真正濟是咱的爸母、囝兒，因為因果分散了，他那伊人失敗了，今日咱好了，特別今日咱好，咱會曉直直做好，咱跳出；咱袂曉做好，好了閣落，加思索平平。一換一換一換，起了就落，落了就起。所以今日小弟苦虧老人聽了這個經，含咩進步直直對，祝福這個 Buddha Buddhist country 直直說，直直說，直直說，蝦米事說佛有講這條經，按呢講。別日我切來講，人聽這條經，佛有圓人一個人的夢。別日這個師父慘，未肯未肯徛起，攏總人做牛做馬，拖予一個國家，and 這個國家是啥物啊？別日攏總我毋愛講小姐，這是政治，特別佛經的在內有講，未來未。今日你看越南、柬埔寨、福建人、福建人，越南今日福建人嘛在後日你看，一針錢本無了。吼，這國家攏總趕出來，所以攏總一家伙攏總蝦米應該開開。特別我若是講這句話，你人毋通轉去，物件攏總賣了，開啊，努力啊，無好計做。因為蝦米事？前下久人會記我，我蹛佇佛教時候講，死無擇去半項去，攏總因果綴咱去。因果像蝦米？上家講，今日咱來出世，咱擇福濟，咱擇福濟，就是講咱來蹛好的客棧。今日有的人真正大福氣，出世來阿摩樓四五間，摩托卡你看伊厝三四頂摩托卡，鐳的事無問題。這個就是講，伊前世做好，伊擇伊福氣來。今日伊來世間，誠蹛佇客棧，蹛佇 A class hotel，較無鐳的是佇蹛佇 B class hotel，彼個門床本就目殺個了的，食本你予你用菜插六盞爾。這就是講啊，攏總物件，特別9點聲放彼角的時，伊的四五頂的摩托卡，伊的五六間的阿摩樓，攏總分放起，無半一項伊舉去，一塊厝遐本無舉去。了，彼個人也毋使苦，彼個人也無半項去用菜炒無啦盞，伊本是舊咧點聲無半項去，伊一個面面布，一面巾本無紮去，是。死了，你還佇棺材邊，彼個棺材邊燒去，攏總面布本燒去，伊家己無紮半項去，蝦米物件伊紮去，因果伊紮去。一別日我落來刷了，你聽看。所以這個你看，samsara 苦海是真正長啊，真正苦。閣一項你人聽，這個前較久出世啊，人也都擔咧頭殼，因為你做錯做做毋對，一道你做毋對，一道你就斬頭，你斬頭的血扣起來，較濟過這個唐主府的水。你若是看著彼個水池，咱的水池長個房的水池，一個水池水講，哇！這個血敢若舊時人斬我頭殼的按呢濟，哇！聽了本會驚。特別你看 Buddha 講啊，因為咱做毋對，人斬頭咱，這個血流佇紅毛滾出來啊，較濟過這個全世界的水，因為六道輪迴是真正久，and 咱逐逐人無一個人講會使講我毋捌予人斬頭。even 伊做菩薩的點聲，even 伊做佛的點聲，你知無？我阿摩古的血較濟過這世界的，even 食人，按呢伊是什麼什麼的是佛來，今日你人毋通講，我講按呢話，伊無看著我心肝講，舊時我做毋著人斬頭，有時人斬頭驚著將啊著著的斬頭，有時冤枉的斬頭。冤枉的斬頭本是真正濟，他聽到人聽一條故事，四個羅漢本予人踢甲死，尾來，按四個人去四個所在，一個出世做人，一個入涅槃，一個出世地獄，一個出世做人。所以人看，按咱尾來這個人在厝回毋著，佛講啊，這個和尚。搞，這和尚伊是四果羅漢了，伊講予這個人聽，毋是你毋著，毋是我毋著，因果毋著，因果對咱較著著，掠著咱，所以他聽我講予你聽，他若我講慢慢，閣一條位的所在，伊捌講，你知無？咱來生死生死，一過你出世，一過你食你老母的奶。你食奶，彼個奶抾起來，較濟過全世界的水。所以這個幾若位，伊一個位講一項，一個位講一項，意思是講啊，咱盡條苦海啊。啥淡仔我講啊，大劫，熱這大劫，佮這個世界全諸府的沙平濟。啊，你看，這個大劫偌久，這個大劫，這空空空140個，閣 multiply by 四，閣 multiply by 成百個，你算看，真正長。因為這個按呢，六道輪迴按呢長，佢講這條、這條、這條啊，特別啊，這裡是詩來，翻譯起來我袂講我的人，我毋是講作𠢕的翻譯物件，所以講。In view of this, you have every reason to feel disgust and aversion for all existence。因為這個六道輪迴按呢長，你應該會曉驚了，毋通恬恬討，我欲閣出世，我欲閣出世。若是𠢕的人，我若是會堪的來拚，莫來出世，莫來出世就是入涅槃，十分會真正快樂。所以佇這邊，咱𠢕的人愛做好，佛有煩惱，做好做好，做好的目的，就是講我未來愛跳出苦海。無明白的人，哎呀，做好我愛做好，做好了後過我莫來出世地獄阿修羅餓鬼禽獸，我來欲做人，我欲討逐逐過食項逐項糟糕。了我若是會，我欲出世做人，天頂人天頂人天頂，別位我莫去，毋是你的事格，因果的事格。我講，做𠢕的人，今日布施的點聲，𠢕的人，有的人袂曉，去布施較，係咯，予我後世出世媠媠，逐个查埔看著我，逐个查埔惹著我。你阿共一個查某媠甲三擺，逐个查埔看著我，惹著我。你阿共彼個查某真正清無？真正歹命咯，真正歹命。逐逐日開來，彼個被來就媠清掉，and then 共逐讀彼個被都讀袂了。你按呢坐，你欲去按怎經？有人係按呢願，你佛經你聽話才真正來咯。大部分係按呢願。真正慘，無，這個是對佇大陸 avijjā paccayā saṅkhārā，無明白，愛出世，特別我出世，逐逐個欲死。所以做好布施的點聲，𠢕的人，係咯，我今日做好，這個功德。鬥跤手我，予我快快跳出苦海。這个就是真正𠢕的人。今日小弟食到60歲，走來出家。真正濟人無明白，真正濟人講：哎呀，你看老了袂曉好命。啊，你人住佇巴，你看，家己一人坐佇樹林巴，早起坐到暗，蝦米按呢？蝦米好？戇呆的人袂曉袂曉做理，毋是講無鐳袂曉做理，無相。我看汝人看我苦，我看汝人苦，汝人戇人袂曉笑，袂曉點點之類，所以無相，這是看著線路再走。評起來我較𠢕淡薄，這講起來毋是我𠢕，因果說交了點聲大袂掉了。做王毋是上交了點聲，你福氣欲做王，交了點聲王無袂使治了。別个人欲來超國了，因果識了，你就走了。所以這个物件咱來明白，攏總因果。所以到做事布施的時，係願土，快快予我跳出苦海。這个就是講，佛一日24點鐘，23點鐘，點點佇去救人，按當中甲了一點點救人。毋通淺，毋通淺，work out your way with diligence。伊尾點聲，閣加食6點鐘，伊欲死的時怎？伊佇喘了，喘了，伊欲斷氣點聲，伊叫伊比丘來，伊講一句話：Seek no other refuge。毋通想講有 shortcut 的目的，會會會去涅槃有 shortcut 的，有較短路。較欲拼，較欲對，較欲做，and 土跳出苦海，緊緊，work out the way with diligence。Attain Nibbana，快快，這个就是 Buddha 的 last few words。了咱這邊啊，特別會明白，這句話 Buddha 講講話無錯。三字個啊，點聲聽啊，尾後禮拜我閣會講。所以這邊我講一條短短故事，予人聽看。這四个人佇四个所在，有一个家庭是拍金的人，翁姐佮三四个囝，真正熱心愛做好，去掉佛有佇世間，逐逐日伊看著這个和尚真正莊嚴，伊講予這和尚，法師逐逐日你來我的厝，我布施，你食佇我的厝，食了肉洗了你才轉。所以逐逐日這个和尚，這个和尚是坐禪佮成功四果羅漢了，死了是去涅槃了。無講話濟濟，逐逐日去這間厝，因為看這間厝真正熱心愛做好，了逐逐日去。人愛做好，特別心毒心無假，分無用。真正濟人你看做好，來到佛教社是暗得落，愛做好，愛做好，布施留咗我參。特別你看啦，心的垃圾伊無假，大日心聖地無假，有時看較有鐳啊來到暗。這个就是叫你做，這个逐逐年是我做的，得了。你看有當時這邊修改，這个我的所在，啥物事你來開？我的所在，你來按呢換，了這个物件，伊無你才來受戒，伊毋捌來受戒，伊來受戒，你來講趕伊走。按呢，你是當無鬥跤手，伊來來予講啊，拜佛的人真正好，我去逐逐人鬥跤手啊，當我去那那袂穿袂頭先，入到暗也人趕我講這个所在伊的，假使你敢來坐這所，這大這所在，你知我蹛幾十年啊？了有的若是𠢕做公親，毋使啦，咱受戒袂要緊，咱咱這受戒是修行，伊欲蹛予伊蹛啊！你去揣別个位。你計較啊？你拜許偌久？我拜許30年，你把你這一兩年了，你欲來教我？所以這个物件是對蝦米答攏毋對，心的垃圾無假。今日咱來這邊的所在是欲教死咱的心。佛講，你按怎變欲刣死1000人，閣你毋是𠢕，你會刣死你拍倒你心，你是真正 champion。10003000，你會拍倒你冤仇人。如果是無𠢕，特別你拍倒你惡心。He conquers the self, he is the greatest warrior. If he conquers 3,000 enemies, he is still not a good warrior. 我這個英文話較中人話較袂曉，所以一般時我講淡薄雜菜話，淡薄淡薄。所以這個查某拍金的人，查埔佮查某佮囝，囝無插事，特別某真正耐心，某真正好。查埔人愛做好是愛做好，特別心的垃圾無假，性地上較鬼按呢。真正濟你看有的人來到暗，幾粒幾粒去聖地，嚷來嚷去，畫來畫去，蝦米事畫一大一，蝦米屬於大一，伊會搏擊較巴扎。特別這邊咱毋通，你人毋通誤會。我毋是嫌好額人，好額人真正濟邊咱按逐個做好真正濟，按咱人真正濟做好恬恬的，有是我是講一般的，較濟你看福建就濟好額人，聽甲佛友佮外面人，外面的福福額人真正濟，你叫伊講做淡薄好，做啥物好？你人我毋使做好，我會逐逐項調教，你人做好看著蝦米好，無半項。所以這个查埔人像按呢家己無體合，今日了布施這个和尚是伊某教伊做，所以逐逐日布施這个和尚12年食這个人的厝，有一日查埔人佮查某人兩人佇鬥跤手剁蝦米肉，剁佮肉咧，這查埔人的手攏有血。And 拄好這有血點聲，一個人入來，佛教的點聲有一個王叫做巴仙那裡王，哥沙拉國的王。伊講：欸，頭手，啊，王叫我舉這粒寶石，叫你挖一个空喙，伊欲穿。啊，好，協調。咱伊用的伊的手目得淡薄血，伊落摕咧下佇個，叫人仔拍金在在桌頂加加爾，無像咱唐人拍金坐懸懸起來，你人看叫人仔踮人坐佇塗跤，來在禮拜人拍金啊協調。這个和尚蹛佇厝的內面，啊，只有那佇食的飯。這个拍金的人有飼一隻鳥叫做 heron，heron 我閣毋知是叫做蝦米鳥，人會知無蝦米話？Heron H R O N heron，蝦米鳥來毋知？伊飼，這个時候飼甲熟似了，啊，這个鳥啊，逐個行來行去，行來行去，看著這个寶石，因為伊的手目著血咧，看著紅紅，伊想講是一塊肉，共你吞落去咧。這吞落去之後了，他等於和尚食飽了，這个人入來看，欸，我這寶石煞無去，哦，無體殼，這和尚食飽了啊，十久咧下落地下了。所以講，Bhante Bhante，有人入來無？佇食飯感覺我人，無半人入來，無半人入來，我下佇我桌頂。這桌頂我下一塊寶石是紅的，你有提無？我無提，你無提，無人入來，按怎會無？你問伊囝，伊囝答答咧，無無爸爸我無提，爸爸我無提，我無提。問伊某講啊，我這紅某物件，我無哪敢提這物件，閣是紅的。然伊阿咯講予某聽，較無人提，就是和尚提。無定著伊也共伊欲走了，頭提淡薄鐳啊，做本錢欲走路了。所以講啊，法師啊，你若是無提，按怎物件會無？啊，法師袂使講啊，鳥食去啊，若是講鳥食去，鳥就死。所以這个和尚毋敢講，知講是鳥食，毋敢講大點點。有有提無？無，無提就就提，一大點。了尾來講，講話無聽，揣一个索來，我欲刑罰伊，刑罰共伊尾來舉出來好啊。所以舉一个索，縛掉咧和尚頷毛棍，了舉叉一個拍咧和尚頭殼。和尚閣無打血啊，拍了落去啊，無流血，這流血拍上去，提無，較尾提較尾來，舉出來，舉出來，舉出來，和尚大點點，一句話毋敢講，拍甲傷濟倒落塗跤，血流，這血流落去了後，這个鳥看著血，伊咧去捅，伊欲食个血，這食血人來講。聖地若是去落去啊，後面本是無著那個，這个鳥伊飼的真正少，死鬼鳥愈本今日來作亂的話來炸死狗佇頂點啊，死豬佇頂路頭啊，食較個突就踢就踢無啦，就踢無啦，咧鳥噴去，就死落去了後，了伊个某就講啊，你看啦，你聖地按呢樣啦，按呢樣。欸某，若伊欲縛你和尚，拍你和尚，伊某看開毋通，我。